จักหื้อไปสู่เขตสถาน ก๋านสร้างบาปหานนั้นโสด ก็จักได้เสวยโต้ษเคืองขี ก๋านสร้างกรรมอันดีนั้นเล่า ก็จักได้เต่งเต้าเจยบาน สุขสำราญบ่ขาด ตี้ในผาสาทตาวติงสา ดูกรามหาราชาเจ้า อันว่าคนหนุ่มเฒ่าหญิงจาย กั๋นเข้าวำวายลาผลากต๋าย เหจากเมืองคน ได้เอาต๋นเป๋นเปรต เสวยตุ๊กข์อยู่เขตอบาย ใค่หื้อเขาตังหลายได้ป๊นจากตางตุ๊กข์ยากเคืองขี ก็หื้อศรัทธามีเป๋นเก๊า มีใจ๋บ่เศร้าเจยบาน ได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัย แล้วหลั่งน้ำหยาดไปตกตอด อุทิศบุญไปฮอดไปหา ยังสองขาป้อแม่ตังเฒ่าแก่ต๋านาย ยังญาติกาตังหลายปี้น้อง อันต๋ายจากห้องเมืองคน อันเขาได้เอาต๋นไปไหม้ตี้ลุ่มใต้อบาย หื้อเขาตังหลายมวลหมู่ป๊นจากตี้อยู่เคืองขี ได้เสวยสลีจั๊นฟ้าโขงเขตลาเมืองสวรรค์แลนา ดูกรามหาราชเจ้า อันว่าฝูงเปรตนั้นเล่าอยู่ในนรก กั๋นว่าฮอดตกเดือน 12 กาละเถิงท้องมาไขว่ จายมภิบาลก็ใฝ่คุณนา ได้อนุญาตวางป่อย หื้อสัตว์ใหญ่น้อยนรกอันมาตกตุ๊กข์ยาก หื้อเขาได้ออกจากอบาย ได้ไปเยี่ยมก๋ายปี้น้อง อันเป๋นอยู่ห้องเมืองคน เปื้อจักได้ฮับกุศลผละตาน อันว่าบุญสาร อันผายแผ่อันป้อแม่และญาติกาได้ตานหารอไว้ถ้า บ่หื้อเขาได้ตกถ้อยจ๊าในอบาย กั๋นว่าเปรตตังหลายหนุ่มเฒ่ามาฮอดแล้วเหล่าเมืองคน เขาก็เล่ร่นบ่จ๊า รีบสะเปาะหน้าไปหา ยังหมู่วงศาปี้น้อง อันอยู่ต๋ามแห่งห้องเมืองคน เปื้อหวังฮับเอากุศลผละตาน หื้อได้ป๊นจากตางผานเอาไหม้ตี้ในลุ่มใต้อบายแลนา เปรตตังหลายลางพ่องก็แล่นไปต๋ามจ้องมรรคา เปรตอันเป๋นปิตามารดานั้นเล่า ก็แล่นหาลูกเต้าญิงจาย เปรตอันเป๋นปู่ย่าต๋ายายมวลหมู่ ก็แล่นไปสู่ยังลูกหลานสายวงศ์วานปู่ป้า ตังเป๋นน้าอาวอาพ่อง ก็แล่นไปหา ขกุลต๋นแล่นกั๋นสะสุนเป๋นหมู่ พับไว้กู้แห่งห้อง เปรตผู้เป๋นน้องก็แล่นหาผู้ปี้ พับตุ๊กตี้สถาน เปรตผู้เป๋นหลานก็แล่นหาต๋ายาย เปรตผู้เป๋นปี้ก็แล่นพลันพายหาผู้น้อง พับแห่งห้องอาณา ส่วนเปรตผู้เป๋นสามิกานั้นเล่า ก็แล่นหาเมเก่าของต๋น ส่วนเปรตภริยาก็แล่นเวียนวนไต่เต้า เซาะหาผัวเก่าไปมา เซาะต๋ามมรรคาไปไขว่ ต๋ามน้ำใหญ่วังธาร ต๋ามสุสานป่าจ๊า ต๋ามน้ำต๋านาตี ผับกุฏิโฮงโบสถ์ ก่อเปื้อประโยชน์แห่งตน หวังจักได้ฮับกุศลบุญตาน หื้อได้ป๊นจากตางผานปิ้นเปรต ทะลงตุ๊กข์อยู่ในเขตอบาย พ่องก็ไปสำแดงก๋ายมาบอก เป๋นอสุรก๋ายหลอกหลอนไปมาไขว่ หื้อคนหันใส่ได้ฮู้ว่าตนได้มาสู่เมืองคน ขอกระตำบุญกุศลมหาศาล ญาติกาลางพ่องก็เกิดส่องเถิงคุณ ฮู้กระตำบุญไว้ถ้า เปรตถ้วนหน้าตังหลายกับฮับส่วนบุญแล้ว ก็กลับก๋ายไปเกิดเป๋นเตวบุตรเตวดาผาเสริฐอยู่ในสวรรค์ก็มีหั้นนาแลนา ส่วนว่าหมู่เปรตตี้วงศาปี้น้อง บ่เกิดข้องเถิงตน บ่สร้างกุศลไว้ถ้า ก็หกแล่นลาไปมาแล้ว กระตำสัญญาหื้อเขาฮู้พ่องก็ไป สู่ครูบาอาจ๋ารย์ตี้ถือกรรมฐานเคร่งครัด อันอยู่ต๋ามวัดและอาราม แล้วไขบอกต๋ามอันมีว่าตนได้ฮับเคิงขีลำบาก อดกลั้นอยากอาหาร ขอบอกหื้อหมู่วงศ์วานจาติเจื้อ มีใจ๋ใฝ่เอื้อคุณนา กระตำบุญมาหาพ่องเต๊อะ ส่วนเปรตตังหลาย ลางพ่องกั๋นเซาะหาปี้น้องแห่งตน เซาะไปกู้หนแห่งเขต กั๋นปาใส่เปรตเหมือนกั๋น ก็เอิ้นดังนั้นถามถี่ว่า ดูกะลาน้องปี้เหย มวลหมู่ต้านได้ มาสู่เมืองคน ต้านได้ฮับผละผลส่วนบุญตาน อันสายวงศ์วานปี้น้องกระตำบุญมาหื้อพ่องนั้นหรือจา เปรตลางพ่องก็จะบอกจี้ว่า ตูข้านี้ได้ฮับแล้วว่าอั้น ลางพ่องนั้นก็ตอบว่า ตนแห่งข้านี้เล่ายังบ่ได้ฮับขันข้าวสักขันเต๊อะแลนา ต้านเหย ผละอานิสงส์มนุษย์สา อันว่าคุณญิงจายลางพ่องนั้น ก็มีใจ๋สอดดันเจยบาน ได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัย อุทิศบุญไปหาเปรต หื้อได้ป๊นจากเขตอบาย ส่วนว่าเปรตตังหลายนั้นเล่า กันว่าปี้น้องเผ่าวงศากระตำบุญมาหา ก็ป๊นจากเปรต ก็ได้กลับก๋ายเปรตกายา เป๋นเตวบุตรเตวดาบ่จ๊า อยู่ต๋ามแหล่งลาเมืองคน ส่วนว่าต๋นเตวบุตรเตวดามวลหมู่ อันตี้อยู่เมืองบน กันฮู้ว่าปี้น้องต๋นอันเป๋นเปรต ป๊นจากเขตเคิงกา ก็ปากั๋นมาบ่จ๊า มาสู่โลกลาเมืองคน เปื้อฮับเอายังต๋นปี้น้องไปสู่แห่งห้องเมืองสวรรค์ ก็มีหั้นนาแลนา ส่วนว่าเปรตตังหลายลางพ่องกัน ปี้น้องวงศาบ่กระตำบุญมาหานั้นเล่า ก็มีใจ๋โศกเศร้าหมองผาน เมื่อเถิงก๋ำหนดก๋านมาไขว่ ก็จักได้ปอกเต๊าไปสู่ตี้เก่า อเวจีจายมพิบาล ก็จักบุบตี๋บ่ขาด เอาเจื้อกเหล็กมัดขาด จ่องก้องลากเข้า สู่ห้องนรก หื้อได้ทะลงตุ๊กข์ตกตุ๊กข์ดังเก่า เขาก็มีใจ๋โศกเศร้าโศกา ก็ริลำจ๋ากล่าวถ้อย มีบ่น้อยหลายประก๋านว่า โอยหนอ เฮานี่หนอสังมาตกผานตุ๊กข์ยาก ปินดีแต่กรรมวิบากสังจา อันได้กระตำมาแต่ก่อนยามอยู่บ่อนเมืองคน บ่ได้สร้างกุศลสักหยาด เต้าว่าประมาทลาสา หาผญาปัญญาบ่ได้ ริล้อมเข้าของไว้หลายแล ก็บ่ได้แผ่เตตานเต้าโอ่งไว้ หื้อลูกหลานใหญ่น้อย บ่ใฝ่ห้อยตางศีล เมาแต่หากิ๋นเล้งต๊อง เต้ากึ๊ดเก่งข้องในใจ๋ ว่ากั๋นอายุขัยแก่เฒ่า ก้อยจักเข้าอาราม ถือยังศีลงามคุณใหญ่ นบน้อมไหว้ฟังธรรม ป้อยบ่สมกำใฝ่อ้าง ก็ได้มวยม้างปินผีต๋าย ละนี้เหก่อน บ่ลาผ่อนยาวไป เข้าของได้มีมากน้อย ก็ละป่อยปินสถาน หื้อลูกหลานหนุ่มเฒ่า ได้ปินเจ้าแตนไป บาปกรรมใดได้สร้าง ก็บ่ห่างร้างหายหน ก็จักจองตุนมาสู่เขต ได้เกิดปินเปรตปินผี เสวยตุ๊กขีไม้เอา จุมลูกเต้าเหลนหลาน ตังสายวงศ์วานปี้น้อง ป้อยบ่มีใจ๋ห่วงข้องอาลัย บ่มีใจ๋ใสใฝ่เอ่อกระตำบุญเผื่อมาหา เปรตนานามวลหมู่ อันมาสู่เมืองคนกั๋น บ่ได้ฮับยังกุศลผละตาน เขาก็มีใจ๋ผานเอาไหม้ ฮ้องฮ่ำไห้ไปมา ปากั๋นจ๋าแจ้งด่า ว่าแต่นี้ไปปายหน้านั้นเล่า หื้อหมู่สูเจ้าตังหลาย ได้ฉิบหายโมยม้าง แม้นจักผูกสร้างกสิกรรม ได้กระตำยังนาไฮ่ ก็อย่าหื้อได้เงยงอก หื้อหิขึ้นศอกลุง ว่าแม้นจักปินวาณิจจาป้อก๊า นั่งอยู่ท่าดาขาย ก็หื้อฉิบหายวายวอด ได้ถมถอดไปใจ๋ใจ๋ กั๋นว่าซื้อไว้ปินต่างจ้าง ก็อย่าหื้อได้หล่อค้างอันใด แม้นจักไปปินราชก๋าน ก็หื้อได้ตกผาน ต่ำจ๊ามีเคราะห์ตกก๋าเบนคุย อุบาทว์มีจ่องก้อง หื้อปินเปรตตี้ตองในต๋น ได้กังวลไม้หมาด บ่วินขาดยามวัน บ่หื้อได้หันตันกับต๋า ปานได้มรณาโมยหมอด ไปตกตอดอเวจีนานแสนปี๋ อย่าได้ป๊นหื้อตุ๊กข์ล้ำล้นกว่าตูตังหลาย ปานดังเตวบุตรเตวดาฝูงอันปินวงศาปี้น้อง อันอยู่แห่งห้องเมืองสวรรค์ ก็ปากั๋นบ่จ๊า เอาปาเอาวิมานคำจากจั๊นฟ้าลงมา สู่ยังตี้อยู่มนุษย์สา เปื้อฮับเอาเตวบุตรเตวดาหนุ่มเฒ่า กั๋นว่ามาฮอดแล้วเล่าก็เซาะหากั๋น กั๋นบ่ปะหันปี้น้อง ก็มีใจ๋โศกต้องมองผาน ก็นำเอาวิมานอันเปล่ากลับคืนไปสู่ตี้เก่าเมืองบน ใจ๋ยังกังวลกึ๊ดส่อง ว่าโก๋หมู่ปี้น้องกะไปสู่ยังตี้อยู่อเวจีนานแสนปี๋ บ่ได้ออกหน้านาแลนา ดูกรามหาราชเจ้า กั๋นปี้น้องเผ่าวงศา ได้ตกเคิงกาเป๋นผีเปรต ใค่หื้อเขาได้ป๊นจากเขตตางผาน จุ่งปากั๋นหื้อตานข้าวน้ำ วัตถุพร่ำปัจจัย อุทิศบุญไปสู่ฮอดเขา ก็จักป๊นขอดจากตางตุ๊กข์ ได้เสวยสุขบนจั๊นฟ้าโขง เขตลาเมืองสวรรค์แลนา เมื่อนั้นพญาพิมพิสารกั๋นได้ยินพระทรงญาณเตสน์ ยังธรรมก๋านวิเศษดวงนี้แล้วก็มีใจ๋อันผ่องแผ้วยินดี ก็อัญจุลีก้มเกล้าลาพระพุทธเจ้าคืนสู่ในตี้อยู่แห่งต๋นก็มีหั้นนาแลนา ปุณณทิวเส กั๋นฮอดวันลูนรุ่งเจ๊า พญาเจ้าหอคำก็ใค่กำโอกาสหื้ออามาตย์ตางต๋าเปล่า ประจามวลหมู่หื้อได้พร่ำฮู้กองดี ว่าหื้อปากั๋นวิ่นหนีตางบาป อันกล้าหยาบจุผาก๋าน ปากั๋นหื้อตานอย่าขาด มีศีลสะอาดฮักษา แล้วอุทิศบุญไปหาปี้น้อง อันต๋ายจากแห่งห้องเมืองคน พ่องก็ได้เอาตุ๋นเมื่อเกิดในนรกเดิดอเวจี ได้ปิ๋นผีปิ๋นเปรต ได้ฮับตุ๊กขเวทเวทนา หื้อมีกตัญญูต๋าเผื่อแผ่เถิงป้อแม่และญาติกา หื้อเขานั้นนาได้ป๊นจากตางตุ๊กข์ยากในอเวจี ต๊าวปุริยศอาจยังหื้ออามาตย์ตางต๋าตกแต่งดาข้าวน้ำวัตถุพร่ำปัจจัย เปื้อจักไปตานตอดกั๋นแจ้งฮอดควายมา ต๊าวผาบปาลายศอาจก็ปาอามาตย์ตังหลาย ตังเสนานายมวลหมู่ เสด็จไปสู่เจตวัน กั๋นว่าพายผันไปฮอด ก็ไหว้พระตูนยอดทรงญาณ แล้วถวายภิกขาหารข้าวน้ำวัตถุพร่ำต๋ามมีแก่พระมุนีปิ่นเกล้า กับตังสาวกะเจ้าตังหลาย แล้วอุทิศบุญพายเผยแผ่ ไปหาป้อแม่สองขากับญาติกามวลหมู่ อันต๋ายไปสู่ปรโลกปายหน้า ตุ๋นเจ้าฟ้าพิมพิสารก็กล่าวกำขานถวายตานติดต่อ ยังกิญจิก็ตวยไปแล้ว หยาดน้ำใสตกตอด อุทิศบุญไปฮอดดงสา กับตังญาติกาปี้น้อง อันต๋ายจากห้องเมืองคน ลอนว่าเขาได้เอาตุ๋นไปบ่จ้าง ไปตกห้องว่างจตุระอบาย ได้กลับก๋ายปิ๋นผีปิ๋นเปรตอยู่ในห้องเขตตี้ใดก็ดี ก็ขอผละบุญมีอันนี้เล่า ไปฮอดเขาเจ้าตังหลาย ส่วนว่าเปรตนั้นกันได้ผันผายป๊นจากตี้ผาน ก็ได้ไปเสวยสุขอยู่ในวิมานจั๊นฟ้าโขงเขตลาตาวติงสา เป๋นเตวบุตรเตวดาอยู่สร้างในวิมานกว้างอันผาเสริฐ มีของทิพย์เกิดจุอันอันแลนา ตี้นั้นเตวบุตรเตวดาตังหลายมวลหมู่ กันว่าเขาได้อยู่เจยบานในวิมานผาสาท เขาก็มาโอกาสเจรจา ว่าดูกราต้านตังหลายเหยมวลหมู่ เมื่อก่อนนี้เฮาอยู่เมืองคนก็บ่ได้สร้างกุศลสักหยาด เมื่อเฮามรณาตปินผี บาปกรรมมีสูงอยู่ ได้ไปเกิดปินเปรตอยู่ในอบาย เสวยตุ๊กข์หลายเหลือแหล่ กันบ่มีป้อแม่และวงศา ตังญาติกาปี้น้อง อันอยู่แห่งห้องเมืองคน กระตำบุญกุศลมาฮอด ก็ยังบ่ได้ป๊นขอดตุ๊กขี โดยเตจานาบุญมีนี้โสด จึงได้สุขจ้อยโจทย์คืนวัน เหตุนั้นเฮาควรปากั๋นมวลหมู่ ได้ถวายปอนหื้อเขาได้อยู่ตี้ข้า กันว่าได้จากั๋นแล้วก็ฮีบกากัดแคล้วมาสู่ยังตี้อยู่เมืองคนแล้ว ถวายปอนมงกุลหื้อป้อแม่ตังเฒ่าแก่ตานาย ตังลูกหลานหลายมวลหมู่ เปื้อหื้อได้อยู่ยินใจ๋ ว่าต่อนี้ไปปายหน้า สูอย่าได้ตกถ้อยจ๊าเคิงขี หื้ออายุมีเต้งเต้า 120 ขวบเข้าปิณฑรา ฝูงโลกาอย่ามาใกล้ เจ็บป่วยไข้อย่ามาปาน อุบาทว์หาญอย่ามาเกิด เคราะห์ไหม้เดิดอย่ามีมา หื้อมีพยาอาจกล้าแม่นจักก๊าและขาย เลี้ยงงัวควายเป็ดไก่ กระตำไฮ่สวนนา หรือปินกหาจ่าบ้าน จักปินกว้านกำนันแควน หรือเจ้าเฝ้าเจ้านางแตนผู้บ้าน หรือกระตำเฮาจักก๋านกู้เจื้อ ก็หื้อสมใฝ่เอื้อใจ๋หมาย มีโจคหลายแหล่บ่ขาด ได้อยู่ผาสาทหอใจ๋ เงินคำไหลหลั่งเข้า ได้มั่งหมุนเต้าทุมทอง ได้ฮู้ยังกองวิเศษ จบใต้เพศนานา อยู่ตี้ข้าตุ๊กเมื่อ ใจ๋ใฝ่เอื้อตางธรรม มีศีลจ๋ำบ่ขาด บ่ประมาทลาสา กั๋นเถิงจาระแก่เฒ่า อายุเขาดับขันธ์ ก็หื้อได้ผันไปเกิดในห้องฟ้าเลิศตาวติงสา อย่าได้กากาดก้อย จุใหญ่น้อยญิงจายแด่เต๊อะ ส่วนว่าเตวบุตรเตวดามวลหมู่ อันมาสู่เมืองคน กั๋นถวายปอนหื้อตูนป้อแม่ ตังเฒ่าแก่จรา และญาติกาเม่นแล้ว ก็ปากั๋นกาดแคล้วคืนสู่ในตี้อยู่แห่งตูน ก็มีหั้นนาแลนา เตจานะ ส่วนว่าญิงจายมวลหมู่ อันตี้อยู่ปุรี กั๋นฮอดวันปาเวณีเดือน 12 มาฮอด เขาก็ปากั๋นตอดเตตานยังภิกขาหารข้าวน้ำวัตถุพร่ำนานา แล้วอุทิศบุญไปหาปี้น้องอันต๋ายจากห้องเมืองคน ว่าขอหื้อบุญกุศลนี้เล่าไปฮอดเขาเจ้าตังหลาย แม้นว่าใจ๋ก๋ายมีตุ๊กข์ ก็หื้อได้เสวยสลีสุข แม้นว่าผละบุญมีอันผาเสริฐได้บังเกิดมีมา ก็ขอหื้อศรัทธาผู้ข้าตังหลาย ได้ผันผายป๊นจากตางตุ๊กข์ยากจุประก๋าน ได้สุขเจยบ้านค่ำเจ๊า หื้อปันได้เข้าฮอดเวียงแก้วยอดอมตะแล้ว เนรปานบ่อย่าจะแลนา นิฏฐิตา กิริยาสังวัณณนาวิเศษจา ห้องเหตุเปตพลีก็บังคมสมเร็จเสด็จเต้านี้ก่อนแล เจริญสุข สาธุชนญาติโยมตังหลาย ธรรมผูกนี้นั้นก็ได้จบลงไปละเน่อ ปี้น้องศรัทธาญาติโยมในวันนี้ ขณะนี้ท่านก่ำลังติดต๋ามฮับฟังรายก๋านใต้ฮ่มพระรัตนตรัย กับอาตมาภาพ อนาลัย อนาลโย เน่อ ก็บ่ใจ้ว่าใผมาจัดแตนนะ วันนี้เนี่ย อาตมาภาพขออนุญาตใจ๊ภาษากำยองปื้นเมือง กึ๊ดใจ๋ฮอดตุ๊ลุงยองนะ ตุ๊ลุงแหนนนะ ก็จากสำนักปุ้น วัดพระธาตุดอยน้อยเนาะ ก็หวังว่าโอกาสหน้าถ้าได้อู้จ๋า ได้เป๋นนักจัดรายก๋านกู้กั๋นเหมือนกั๋นเน่อ ก็บ่แน่ใจ๋ว่าต้านพระครูจะได้ฟังอยู่ก่อเนาะ ก็ติชมมากั๋นได้ ศรัทธาญาติโยมตังหลาย วันนี้อาจจะบ่ได้อู้ลาวเน่อ วันนี้ขออนุญาตอู้ยองโล้นๆ นะ ตอบกำถามก็เป๋นกำยอง เอาเจริญปอนโทรเข้ามากั๋นได้เน่อ เตสน์วันนี้ฟังเป๋นอย่างใด ฟังฮู้เรื่อง บ่ฮู้เรื่อง โม่นกา บ่โม่นกา สำหรับคนยองนะ ป้อน้อยป้อหนาน หรือว่าครูบาอาจ๋ารย์ตี้ได้ฟัง ก็น้อมฮับนะ ด้วยใจ๋เคารพในภาษากำยอง ประเวณีล้านนาสืบสานจ้วยกั๋นไปเนาะ 083-935-7219 083-935-7219 ใผตี้อู้ลาว อู้กำเมืองเนี่ยก็โทรมาได้เน่อ ญาติโยมเน่อ บ่ได้ปะกั๋นเมิน อันนี้ต้านอนาลัยนะ บ่ใจ้ว่าคนอื่นเน่อ อันนี้วันนี้ขอมาเป๋นภาษายองหื้อกำ โทรกั๋นเข้ามา เข้ามาได้เน่อ ญาติโยมโทรกั๋นเข้ามาได้นะ ถ้าเป๋นลาวแหมหมอ เนาะ ว่ากึ๊ดหาคนลาวก็ ก็เดี๋ยวเปิ้นว่าบ่อู้ลาวแหมก้าอี้นะ อ่ะ เลขใต้ 6538 ขออนุญาตเน่อ ขออนุญาตฮับสาย เจริญปอนโยม กราบนมัสการเจ้า อ๋อ คุณโยมดีเจ ดีเจพิสมัยแม่นเหรอ เจ้า คุณโยมดีเจเกยได้ยินยองเหรอ อาตมาบ่ใจ้ได้อู้ยองสักเตื้อ ฟัง วันนี้ฟังตั้งแต่เพลงขึ้นมา แล้วก็ได้รู้ว่า อ๋อ วันนี้ท่านจะเปลี่ยนภาษาเป็นยอง อนุรักษ์ฮักษา อ๋อ ตั้งใจฟังเจ้า ขอบคุณอนุโมทนาจุนจบ คือบางกำก็ฟังฮู้เรื่อง บางกำก็ยอมรับว่าบ่ฮู้ อ๋อ ก็บ่ว่าใดเนาะ แม่น แม่น เจ้า เพราะว่าบางครั้ง ฟังยาก ฟังยากอยู่เจ้า ปอได้อยู่เนาะ ปอฟังได้ เจ้า ภาษากำยองนี่มันเป๋นภาษาดั้งเดิมส่วนนึ่งเนาะ อย่าง เจ้า อย่างโยมก็เจียงใหม่นี่เปิ้นก็ว่าเกือ เอ้เนาะ ตังยองก็เก๋อ ถ้าปี้น้องเจียงฮายก็เกีย เนี่ยกะ เจ้า เป๋นสระเออเป๋นนักโยม ก็อย่างใดก็ขออนุโมทนาขอบคุณตี้ได้ติดต๋ามฮับฟังเน่อ ดีเจเน่อ ก็หมายความว่าท่านเนี่ย อู้คนเดียวมาตั้งเมินแล้วกะ อ๋อ จัดรายก๋านเกือบกู้เตื้อฮะ แล้วพอดีว่า เป๋นว่า URL มันหลุ บ่ใจ้ว่าหลุอะ คือบ่ได้ต่อสัญญากับเปิ้น คือว่า ท่านบอกว่าต้องเมินเมินแล้วนี่ กึ๊ดตึงหาเนาะ เจ้า เป๋นหยังกั๋นเนี่ย ได้จัดรายก๋านเนาะโยมนะ เจ้า ขออนุโมทนาตวยเน่อ ตี้ติดต๋าม ฮะ คืนนี้ก็ได้ คืนนี้ก็ได้จัด แม่นละ เจ้า ขอบคุณจะหนักเน่อ ติดต๋ามฮับฟังเน่อ สาธุ สาธุ ขออนุญาตฮับสายต่อไป 7585 เจริญปอนโยม ครับผม อันนี้ไผ กำยองนี่ก็ฟังได้เนาะ กำยองอีกอะ เจ้า เจ้า แต่ว่าอันคนเฒ่าแต่ก่อนนี่เปิ้นสิฮู้เรื่องกะ อ๋อ คนเฒ่าสมัยแต่ก่อน มันเป๋นอย่างใดอะ มันเปิ้นฟังบ่ค่อยฮู้เรื่องอะ แต่ก่อนนี่ตุ๊ตี้ไหนมาอยู่เนี่ย สองสามต๋นเนาะ หลายปี๋แล้วเนาะ บ่ใจ้บ่าเดี่ยวนะ หลายปี๋ละ คนเฒ่าอะ คนป้าเฒ่ามันยังบ่ฮู้ ฟังบ่ค่อยฮู้เรื่อง จั้งมาอั้นนะ จั้งมาอั้นมา คนเข้าวัดบ่ปอมีเนี่ย เอา คือเปิ้นฟังกำอู้นี่ มันอู้กั๋น แต่ก่อนนี่คนเฒ่า มันบ่ฮู้เรื่อง แม่น ภาษา เกยฟัง ถ้าเฮาเกยฟังก็ดี ถ้าบางคนเปิ้นฟังบ่ฮู้เรื่องก็ต้องตั้งใจ๋ฟังเหียกำอี้เนาะ แม่น ฮู้จ้ะ แต่ว่าอันคนเปิ้นบ่เกยฟังอะ นะ อยู่วัดป่าวัดเขาบ่ค่อยมีเลยอะ แม่น แม่น อ่ะ จะใดก็ขออนุโมทนาตี้ได้โทรมานะโยมเน่อ เจ้า อยู่ดีมีสุขนะ โอ้ สาธุ มีหลายภาษา ขอบคุณหลายๆ เน่อ สาธุ สาธุ อันนี้ก็โทรกั๋นเข้ามาเนาะ อนุโมทนาญาติโยมเน่อ โทรกั๋นเข้ามาได้ เบอร์โทรศัพท์ 083 935 7219 เนาะ 083 935 7219 บางครั้งเนี่ย เฮาเป๋นคนยอง เฮาบ่อู้ยอง แล้วใผตะมาอู้ เฮาเป๋นคนเมือง กำเมืองเฮาบ่อู้ ใผตะมาอู้ เปิ้นว่า ก็ชาติพันธุ์ของใผของมัน แต่ว่าสิ่งเดียวตี้เหมือนกั๋นนั่นก็คือใจ๋ นะฮะ เฮามีใจ๋เหมือนกั๋น คือก๋านอนุรักษ์ฮักษาของเก่าเก่อของเดิมเนาะ ญาติโยมตี้เป๋นคนยองนะ บ่หันโทรมาสักคนนะ เดี๋ยวเนี้ย มีปี้น้องอู้กำเมือง อู้ลาวเนาะ บ้านเฮาว่ากำเมืองนะ อู้เมืองนะ เปิ้นฮ้อง สมัยเมื่อก่อนเปิ้นว่าอู้ลาวอี้ลอ 9200 ขออนุญาตโทร ฮับสายเนาะ เจริญปอนโยม ไหว้สาเจ้าต้าน จากตังใด จากบ้านเหล่าสันปิงเจ้า เหล่าสันปิง งงเหรอวันเนี้ย งงวันนี้ เอ้ย จะว่าเป๋นยองนี่เนาะ มันจะอนุรักษ์ฮักษาบ่ได้ พอดีว่ามันมีแล้วเอกอะ เจ้า อันนี้ก็ เอ้า ต้าน เอ้า กับตุ๊ลุงยองได้ม่วนนี่เนาะ แม่น ถ้าได้อู้กั๋นเนี่ย ถ้าทำโมนนะ นะกะ ปุจฉาวิสัชนาเนี่ย ต้านพระครูเปิ้นเนี่ย โอ้ ถ้าตุ๊ลุงแหนนเขาว่านะ ภาษากำยองนะ กำยองเดี๋ยวมันเพี้ยนไปหน่อย เพราะว่าตุ๊ลุงหนันนี่เนาะ สมัยเมื่อก่อนตุ๊ลุงแหนน ก็เปิ้นอู้จัดโมนเนาะ อาตมาก็ติดต๋ามฮับฟังเปิ้นปิ๊นเตอร์ ปิ๊นเตอร์ต๋ามเวลาของเฮาเหมือนกั๋นเนาะ ครับ อันนี้อนุรักษ์ไว้ เปิ้นอนุรักษ์แต๊นะ อาตมานี่ยังว่ามาอู้ลาวเจียงใหม่นะ วันนี้ก็ขอเป๋นยองแหกำ ฮะ ก็อีแม่ก็เป๋นยองแล้ว เป๋นยองเก่ากะ เจ้า แล้วซึ่งลูกเกิดมาเลยว่าเป๋นลาวไปแหม มันอยู่บ้านลาวเนาะ อาตมาเมื่อก่อนก็ลาวเหมือนกั๋นเนาะ ญาติโยม อยู่กับป้อกับแม่เนี่ย ป้อหน้าและแม่เนี่ยเปิ้นอู้ยองเหอะ เวลาไปโฮงเฮียนเนี่ย ปรากฏว่ามันไปเป๋นลาวเนี่ย เฮาว่าเก๋อเนี่ย เขาใค่โหเขาใส่ว่า หมู่เจ้าเจียงฮายเนี่ย เขาว่าเกียอี้หรอ ปอกบ้านมา อี่แม่ว่าเหอะแล้ว หล้านี่มันไปได้มาหลายเก่าแล้วเนี่ย ได้ลาวมาหลายวะ ก็ปอกมาอยู่ละปูนนี่ก็มีโอกาสได้ใจ๊ภาษายอง ได้ศึกษากำปี้น้องไตลื้อ ก็ทำหื้อภาษาดีขึ้นเนาะ ญาติโยมเนาะ ประกอบกับมาอยู่ตี้หนองเงิกนี่เป๋นปี้น้องคนยองโหลงนะ ตำบลแม่แลงหรือว่าอำเภอป่าซางนี่เปิ้นยองโมนนะโยม ยองโมนตี้นี่นะ เปิ้นอู้กั๋นโมน จะได้มีโอกาสก็มาแอ่วเน่อ ไปตลอดแล้วต้าน มาตลอด ปะกั๋นสักกำ เดี๋ยวขออนุญาตฮับสายอื่นพ่องเนาะ ขอบคุณหลายๆ เน่อ สาธุ สาธุ หมายเลขโทรศัพท์ 7631 อ้าว เจริญปอนโยม มาตลอด หูกำดีเหรอ เดี๋ยวขอ ฮัลโหล ขอโยมช่วยปิดวิทยุหน่อยเนาะ เจ้า หูกำดี อ๋อ หูกำนึ่งเก่า ยองนะ จังพี่มันก็เป๋นยองเหมือนกั๋นแหละ บ้านไหนเนี่ยโยม ดีใจ๋ล้ำ ดอยสะเก็ด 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 ปี้ บ่ใจ้ปี้น้องเจ้าไตลื้อเก่ากา เจ้า อ๋อ บ้านสังนะฮะ ฟังเมินเหรอ มันบ่ฮู้เลขโทร ฟังกู้คืนแหละ อ๋อ จดเลขโทรบ่ตัน อันเออ ต้องบอกหมั่นๆ เนาะ อยู่อันดอยสะเก็ดป่าห้านี่ อ๋อ ปี้ ดอยสะเก็ดป่าห้า ไก๋ ไก๋กับลงเหนือลงใต้เหรอ เออ น่ะ สายตางนั้นน่ะ มันตางลงเหนือลงใต้น่ะ ปี้น้องกั๋นเนี่ยเนาะ อ๋อ อันก็แสดงว่าปี้น้องลงเหนือลงใต้นี่เปิ้นปิ้นไต้ลื้อเนาะ ลงเหนือลงใต้นี่ปี้น้องนักนะ อ๋อ อันก็แม่นเนาะเนาะ เปิ้นก็นั้น เจ้า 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 โอ้ อนุโมทนา เจ้า กำดีเจ้า ฟังกู้คืนน่ะ จุยดองแล้วก็ฟังกู้คืน จดบ่ตัน อันเออ เนี่ย เปิ้นจะมาว่า แล้วเหตุเนี่ยบ่ ก็บุญกุศล เปิ้นว่ากู้เจ้าอะ ฟังกู้เจ้าอะ ดีๆ บุญก้ำบุญจู้เน่อ อยู่ดีมีสุข เจ้า แม่หลวง เจ้า เจ้า บุญก้ำบุญจู้ สาธุ สาธุ โอ้ ดีใจ๋ล้ำ แม่หลวงโทรมาเนาะ บุญก้ำบุญจู้เน่อ แม่หลวงเน่อ ดอยสะเก็ดว่าหั้น 8075 ขออนุญาตฮับสายเน่อ ฮัลโหล ไหว้สาเจ้า จากตังใด โอ้ มาอยู่ตี้โฮมนี่ ฟังฮู้เรื่องอยู่ เดี๋ยวใผเนี่ย เดี๋ยวเนี่ยว่าใหม่เหรอ แม่จันทร์ฟองเจ้า อ๋อ แม่จันทร์ฟอง เจ้า แม่จันทร์ฟองอยู่บ้านไหนเนี่ย บอกแหมกำเหรอ บ้านทุ่งดอน ตำบลทุ่งดอน อำเภอแจ้ห่ม จังหวัดลำปาง โอ้ ไปแผวแจ้ห่มลำปางปู้นนี่เนาะ เจ้า โอ้ ดีใจ๋ล้ำ ลูกสาวแม่อยู่ปู้นอยู่เนาะ อันนี้บ้านแม่หงาบคนนึ่งอยู่ ห้องหยังนะ เดี๋ยว อันนี้หยังเนี่ย ดี อันนี้บ้านเปิ้นคืน บ้าน อันนี้บ้านเล็กอันนี้ ลูกสาวซื้อบ้านอยู่เปิ้น เดี๋ยวก่อน ถามก่อน บ้านเปิ้นนั่นน่ะ ถามกำ อันฟังกำยองนี่ฮู้เรื่องเหรอ โอ้ ก็ ฮะ คือน้องจริงๆ เนี่ย อันเออ อ๋อ เจ้า ถ้าฟัง จำเสียงอย่างแล้ว เขาฟังอีสานได้ เขาก็ฮู้เรื่อง เขาฟังฮู้เรื่อง เขาอู้เขาฮู้จัก เดี๋ยว ไปว่าอั้นว่าอี้เน่อ เดี๋ยวอาตมาขออู้กับโยมเป๋นภาษาลำปางเนี่ย เปิ้นว่า เฮาฟังบ่ฮู้เรื่องอีกอะ เจ้า ฟังบ่ฮู้เรื่อง เออ แต่ว่าอันปี้น้องลำปางนี่ก็ม่วนนะ อู้กั๋นม่วนกั๋นงันเนาะ เจ้า อันนี้ไปว่าอั้นว่าอี้เน่อ ม่วนดีแต๊ๆ เน่อโยม ดีอกดีใจ๋ ขอบคุณจัดหนักเน่อ แม่หลวงเน่อ ตี้ได้ติดต๋ามลำตวยฟังภาษากำยองเนาะ เจ้า อู้คือยองจริงๆ นะ เออ นั่นเนาะ สักวันเนี่ยได้มาอู้กั๋น ปรึกษาวิปัสสนาเนี่ยนะ โชคดีเน่อโยมเน่อ เจ้า อยู่ดีมีสุข เจริญปอน ขออนุญาตฮับสาย 7414 เจริญปอนโยม เจ้า ฮัลโหล เจ้า ดิ ใผแน่ อ๋อ เจียงใหม่เจ้า เจียงใหม่แถวตังใด โหลงใด อ๋อ ป่าไผ่เจ้า ป่าไผ่ อ๋อ ป่าไผ่สันทรายกาแม่เหนอ เจ้า ป่าไผ่นี่ใก้บ้านป่าเหมิดเออ เจ้า ใก้ป่าเหมิดเจ้า เออ ตันก็ฮู้จักตุ๊ปี้น้อยนั่นแหละ เออ ตุ๊ปี้น้อยนั่นนะ เจ้า บ้านป่าเหมิดนั่นนะ เจ้า ฮู้จักกั๋นจะดีออก อ๋อ กะเจ้า ก็ได้ฟังตางปู้นนี่ชัดเจนดีเนาะโยมเนาะ เจ้า ฟังชัดเจนเจ้า ฟังกำยอง ม่วนดีเนาะ เมื่อเจ๊าเจ้า เออ ม่วนดี ก็ดีใจ๋ ขอบคุณหลาย ๆ เจ้า เจ้า ม่วนดีเนาะ ฟังตี้เทศน์อันเดือน 12 เนี่ย ม่วนเจ้า โยมฟังบางกำนี่ก็เป๋นกำยองนี่มันฟังยากหน่อยเนาะ เจ้า ฮู้เรื่องเจ้า ฮู้เรื่องอยู่ เออ ก็ดีใจ๋อ่ะ เจ้า ขอบคุณหลายๆ บึด แหมบึดเมื่อคืนเนี่ยไปลืมติดต๋ามลำตวยฟัง 2 ทุ่มเกิ่ง หรือว่า 8 โมงเกิ่งเนาะ 8 โมงเกิ่ง เจ้า เถิง 10 โมงเมื่อคืนนะโยมเน่อ เจ้า เจ้า บ่แน่นะ อาจจะอ่านมองข่าวสารผ่านแสงธรรมวันนี้ บ่แน่เนี่ย อาจจะอู้เป๋นเล่า เปิ้นฮ้องว่าเล่าข่าว แล้วก็วิเคราะห์ข่าวเป๋นภาษายองก็ได้นะ เจ้า เจ้า มันจะได้หลากหลายเดียวเนาะ เออ เจ้า นะ อนุโมทนาติดต๋ามลำตวยฟังแหมกำนึ่งเน่อ เจ้า สาธุ ฟัง สาธุ ทุกคืนน่ะเจ้า สาธุ อนุโมทนา เจ้า เจ้า พูดโตนเลยอะ ดีละ ดีละ สาธุตวยเน่อ เจ้า สาธุ สาธุ โทรเข้ามากั๋นได้แหมน้อยนึ่ง ศรัทธาญาติโยมโทรมาได้เน่อ 083 935 7219 นะ หรือเบอร์โทร ใผฟังยากก็ 083 935 7219 อันนี้เป๋นภาษากำลาวเจียงใหม่เนาะ ถ้าลาวเจียงฮายก็ 083 935 7219 ภาษานี่มันบ่ใจ้ปัญหานะโยม แต่ว่ามันบ่งบอกเอกลักษณ์วัฒนธรรมประเพณี มันบ่มีผิดมีถูกอะโยม นะ เพราะว่ามันเป๋นของเจียนเมาะเจียนหม่อนเก่าเก่อ นะ สมัยตั้งแต่ยุคของป้อหลวงแม่หลวง คนเฒ่าคนแก่ ป้ออุ๊ยแม่อุ๊ยหมู่เฮาลอ นะ เปิ้นได้มอบ เปิ้นได้เป๋นมรดกตกตอด เป๋นภาษา นะ เป๋นวัฒนธรรมตางภาษาเนี่ย หื้อเฮาได้อยู่ ได้ใจ๊ นะ ฉะนั้นถือว่าบ่ผิดนะ ถ้าอู้อย่างใดเฮาก็ถือว่าเฮาฮักษาของเฮาเนาะ 4092 นะ ขออนุญาตฮับสาย เจริญปอนโยม ไหว้สาเจ้า จากตางใด อยู่ไกลฐานสิริเจ้า ยอดเจ้า โอ้ ขอบคุณตี้ได้ติดตาม จ้องม่วนดี ม่วน